అమ్మా లక్ష్మి ఒకసారి రా నువ్వు కూడా ఇక్కడ ఉండాలంట అమ్మా లక్ష్మి వెళ్ళి మిత్ర పక్కన కూర్చో फ्रेम निंडुगा उंदी सर प्रति मगवाड़ी विजय वेनुक ओक आड़दी उंटुंदी अंटारु अलागे मी विजय वेनुक उन्न मी वाइफ नी ला फ्रेम लो चूस्तुंटे पर्फेक्ट गा उंदी ई लक्ष्मी की अनवसरमैन हाइप अंता वच्चेस्तुंदी नाकु रावाल्सिन अदृष्टं अंता ई लक्ष्मी कोट्टेस्तुंदी चा सर वैजाग् तीर नुंचि टर्की तीरं वरकु जरिगिन मी विजय प्रयाणं एला उंदी सर इट वाज़ अ वंडरफुल जर्नी गेलुपनेदि एक्कडो ओक दग्गर आगिपोदु अनि चेप्पडानिकि अदे तारकं ओकसारि गेलिचाक मरो गेलुपु वैपु गुरिपेट्टालि दान्नि कूडा दक्किंचुकोवालि मी फिलासफी चाला बागुंदी सर टर्कीलो अवार्डु गेलुचुकुन्नंदुकु एला अनिपिस्तुंदि I feel very proud. అంత ప్రతిష్టాత్మకమైన అవార్డ్ ప్రపంచం అంతా చూస్తుండగా తీసుకోవడం ఒక గొప్ప అనుభూతి. You are right sir. మీ విజయానికి ముఖ్య కారణం మీరు ఎవరని భావిస్తుంటారు? Undoubtedly that is my mom and dad. మా మామ ఇచ్చే ప్రోత్సాహం నాలో పట్టుదలని పెంచుతుంది నేను లోగా ఉన్నప్పుడు తను నాకు ఇచ్చే ధైర్యం నాకు మరింత ఉత్సాహాన్ని ఇస్తుంది అలాగే మా డాడ్ లేకపోతే నేను లేను ఆయన స్థాపించిన ఈ కంపెనీ నేను ఇప్పుడు కొనసాగిస్తున్నాను మీ తల్లిదండ్రులు కాకుండా మీ ఎదుగుదలకి మీకు బాగా ఉపయోగపడే వాళ్ళు ఇంకెవరైనా ఉన్నారా ఆంటీ మిత్ర నా పేరే చెప్తాడు చూడండి ఆంటీ ఎందుకంటే తనికి అడుగడుగున నేనే ఎంతో సహాయంగా నిలబడ్డాను కదా చెప్పండి సార్ మీ అభివృద్ధికి అండగా ప్రత్యక్షంగా కాని పరోక్షంగా కాని ఇంకా ఏ వ్యక్తైనా ఉన్నారా ఉన్నారు ఎవరు సార్ ఆ వ్యక్తి నా భార్య లక్ష్మి लक्ष्मी मीद नीकुन्न इदे पॉजिटिव ओपीनियन इकपै कूडा उंटे बागुंटुंदी मित्रा मीरिद्दरू कलकालं संतोषंगा कलिसुंटे चूडालनुंदिरा मैडम मीर चेप्पंडी मी भर्त अवार्डुल मीद अवार्डुल गेलुचुकुंटुंटे मीकु एमनिपिस्तुंदी भर्त गेलिपेप्पुडु भार्यकि चाला गोप्प संतोषान्नि इस्तुंदि अंदुलो एलांटि संदेहं लेदु
సంతోషమే కానీ ప్రపంచాన్ని గెలిచొచ్చిన భర్త ఇంట్లో భార్యకి విలువిచ్చినప్పుడు ఆ భార్యకి అమితమైన సంతోషం కోడలు కరెక్ట్ గానే చెప్తుంది కదా అరవింద ఆ ఆ భర్త భార్యని కళ్ళల్లో పెట్టుకొని చూసుకోవాలి గుండెల్లో పెట్టుకొని దాచుకోవాలి ఒక నింద పడకుండా కాపాడుకోవాలి తన మనసుని అర్థం చేసుకోగలిగి ఉండాలి అవి చాలు భర్తే భార్యకి ఎన్నో వందల అవార్డులు ఇచ్చినట్టు ఉంటుంది मित्र सर चूस इंटू टॉर्चर इलावेदा चाल अदृष्टवंतरा ना अर्थंस నన్ను గుండెల్లో పెట్టుకొని చూసుకుంటారు నా మీద ఒక్క మాట కూడా పడనివ్వరు ఇంతకన్నా నాకేం కావాలి చెప్పండి थैंक यू सो मच मैडम मी इधर ने इला चूस्तुंटे मेड फर् ईच अदर ला उन्नारु वकरी कोसम वकरु पुट्टिनट्टु उंदी इलागे मित्रगारु एन्नो विजयालु साधिंचालनी मी इधर मध्य सख्यता इलागे उंडालनी मनस्फूर्तिगा कोरुकुंटुन्नानु थैंक यू मित्र गारू थैंक यू सो मच मित्र अतन अडिगिन प्रश्नल की चाला चक्कगा समाधानं चेप्पावु ऐ एम वेरी प्राउड ऑफ यू थैंक यू सो मच मॉम लक्ष्मी नुव्वु कूडा अदरगोट्टेसावम्मा नुव्वु ओक्कोक्क माट चेप्तुंटे इक्कड अंदरि चेवुलकी पट्टिन चिलुं वदिलिपोयिंदनुको అవును లక్ష్మి ఒక భర్త భార్యతో ఎలా ఉండాలి భార్యని ఎంత గొప్పగా చూసుకోవాలి రేపు రాబోయే న్యూస్ పేపర్ ద్వారా అందరికీ తెలిసేలా చేసావు ఆంటీ లక్ష్మికి ఇంత మంచి పేరు వస్తూ ఉంటే చూసి తట్టుకోలేకపోతున్నాను మిత్ర భార్యగా ప్రపంచానికి పరిచయం అవుతూ ఉంటే జీర్ణించుకోలేకపోతున్నాను लक्ष्मी स्थानंलो उंडाल्सिंदी नेनु लक्ष्मी की वस्तुन गौरवं दक्कालसिंदी नाकु कानी एं चेस्तां मनीषा इंकोंत कालं अदृष्टालन्नी लक्ष्मी कदलेयाल्सिंदे लेदांटी अंत सुलुवुगा ई विषयानी वदिलिपेट्टनु लक्ष्मी की एलांटि ट्रीट्मेंट इव्वालो नाकु बागा तेलुसु चूस्तू उंडंडी Excuse me. One second. मैं तो कुछ मार्टर डाली। देन गुरिंची। मित्रा नंदन and Mrs. Lakshmi Mitra. वाला इंटरव्यू तीस कुनार कदा। दानी गुरिंची। माँ कावल सिन इनफॉरमेशन तो मैं तीस कुनाओ। इनका मीरेंच अपालन कुंठनारो। मैं कुतलिया नहीं ओका कोत्ता इनफॉरमेशन इद्दा मनी। मैं न्यूज़पेपर्स की सर्कुलेशन पेंचे वार्ता छेपदा मनी। माँ न्यूज़पेपर की सर्कुलेशन पेंचे न्यूज़ा। एंटे दी। मित्रा नंदन and Lakshmi Mitra
అన్యోన్యమైన దంపతులని మీరనుకుంటున్నారు. అదే పేపర్లో కూడా వేయబోతున్నారు. కానీ అంతకు మించిన హాట్ న్యూస్ ఏంటో చెప్పాలా? ఏంటది? త్వరలోనే ఆ అన్యోన్యమైన దంపతులు విడాకులు తీసుకోబోతున్నారు. వాట్? విడాకులు తీసుకోబోతున్నారా? అవును, త్వరలో వాళ్ళిద్దరూ వేరు కాబోతున్నారు. మీరు చెప్పేది నిజమా? నూటికి నూరు పాళ్ళు నిజం. కావాలంటే మీరే ఎంక్వైరీ చేసుకోండి. విడాకుల కేసు కోర్టు వరకు వెళ్ళొచ్చింది. ఇంకో నాలుగు రోజులాగితే శాశ్వతంగా వేరైపోవడం జరుగుతుంది. ఇది కదా మా కావాల్సిన న్యూస్. జనాల్లో క్యూరియాసిటీ పెంచే న్యూస్. మంచి వార్త దొరికింది కదా. ఇక ఈ న్యూస్ని మీ పేపర్లో వేసుకుని పండుగ చేసుకోండి. తప్పకుండా. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ ఇన్ఫర్మేషన్. ఈ ఒక్క న్యూస్ స్ప్రెడ్ అయితే చాలు, పొయ్యింట్లో అల్ల కల్లోలం సృష్టిస్తాను. అమ్మా, ఇందాక ఇంటర్వ్యూలో మిత్ర లక్ష్మి గురించి అంత గొప్పగా చెప్తుంటే నాకు చాలా సంతోషం అనిపించింది. అవును జయదేవ్, మిత్ర లక్ష్మి గురించి అలా చెప్తాడని, అంతలా పొగుడుతాడని నేను కూడా ఊహించలేదు. ఒక్కోసారి అనిపిస్తుందమ్మా, మిత్రలో ఈ మార్పు ఇలాగే కొనసాగితే బాగుండు, ఇలాగే లక్ష్మికి దగ్గరైతే బాగుండు అని. కానీ అది ఎప్పటికీ జరుగుతుందో, ఎలా సాధ్యమవుతుందో? ఏమోరా, ఇప్పుడిప్పుడే ఆ మార్పుకి బీజాలు పడుతున్నాయేమో. ఆ మార్పు మెల్లమెల్లగా పెరిగి ఒక మహావృక్షమై లక్ష్మిని మిత్రకి చేరువు చేస్తుందేమో. ఎంత మంచి మాట అన్నావమ్మా. నీ నోటి చలవ వల్ల అది జరిగితే అంతకన్నా గొప్ప విషయం మరొకటుండదు. మావయ్య గారు బావున్నారా? బామ్మగారు బావున్నారా? ఏంటి మావయ్య గారు, ఇద్దరు కూర్చొని ఏదో కబుర్లు చెప్పుకుంటున్నారు? అవును జాను, ఇందాక ఒక న్యూస్ పేపర్ వాళ్ళు వచ్చారు, మిత్రా లక్ష్మీల దగ్గర ఇంటర్వ్యూ తీసుకున్నారు. మిత్ర మీ అక్క గురించి చాలా గొప్పగా చెప్పాడు. అది చూస్తున్నప్పుడు వింటున్నప్పుడు మా మనసులు నేల మీద కాకుండా ఆకాశంలో తేలుతున్నట్టు అనిపించింది. ఏంటి, మిత్ర బావుగారు అక్క గురించి అంత గొప్పగా చెప్పారా? అవును జాను, మేం కూడా మా కళ్ళని నమ్మలేకపోయాం. మీరన్నది నిజమైతే ప్రపంచంలో అందరికల్లా నేనే ఎక్కువగా సంతోషపడతాను. కానీ ఆ మాటలు చేష్టలు కేవలం ఇంటర్వ్యూ వర్కేనా, నిజ జీవితంలో కూడా ఉన్నట్ట? చూసారా మావయ్య గారు, ఇలాంటి ప్రశ్న ఒక్కటి అడిగితే దానికి సమాధానమే చెప్పలేకపోతున్నారు. అంటే బావగారి జీవితంలో అక్క మీద ప్రేమ లేనట్టే కదా. కేవలం పత్రికల కోసం, ఫోటోల కోసం మాత్రమే ప్రేమ నటిస్తున్నారా? నువ్వు అడిగిన ప్రశ్నలో అర్థం ఉందమ్మా, కానీ దానికి సమాధానం చెప్పడం కొంచెం కష్టమే. వాడిలో కనిపించిన ఆ మార్పు నిజమవ్వాలని, శాశ్వతంగా ఉండాలని మేం కూడా కోరుకుంటున్నాం. జాను, ఎప్పుడొచ్చావు? ఇప్పుడే అక్క. ఏంటి సడన్ గా? ఊర్నుంచి పార్థసారథి తాతయ్య జున్ను పంపించాడు. ఓ, టైంకి మావయ్య గారు కూడా ఇంట్లో ఉన్నారు. ఆయనకి జున్ను అంటే చాలా ఇష్టం. రా పద. ఏంటి జాను, ఏం చూస్తున్నావు? ఇందాక మావయ్య గారు ఒక మాట అన్నారు, ఇంటర్వ్యూలో మిత్ర బావు గారు నీ గురించి గొప్పగా చెప్పారని. అక్క, ఆ గొప్పలన్నీ ఆ పత్రికా కాగితాల మీద, ఆ టీవీ తెరల మీద మాత్రమే ఉంటుందని పూర్తిగా అర్థమవుతుందక్క. చూడు జాను, ఏది జరిగినా ఏదో ఒక కారణంతోనే జరుగుతుంది. అది ఆ పైవాడి రాత మూలంగానే జరుగుతుంది. దానిని మనం కొట్టిపారేయలేం, అలా అని నచ్చలేదని పక్కకి తప్పుకోలేం. రేపేమవుతుందో అని ఎదురు చూసుకుంటూ మన జీవన ప్రయాణాన్ని కొనసాగించాలి. ముళ్ళ మీద నడుస్తూ వాటిని పువ్వులుగా మార్చుకునే ఆలోచన ఉన్నదానివి. కాళ్ల నుంచి రక్తాలొస్తున్నా, కళ్లలో నుంచి కన్నీళ్లు ధారగా పోతున్నా,
పట్టించుకోకుండా ప్రయత్నించే మనస్తత్వం ఉన్నదానివి. ఆ అలుసు తీసుకునే వీళ్ళు ఇలా బిహేవ్ చేస్తున్నారు. జాను, జరిగే వాటిని తలుచుకుంటూ కూర్చుంటే బాధపడడం తప్ప మరో ప్రయోజనం ఉండదు. ఇక దాని గురించి వదిలేసే. పిన్ని, నాని అందరూ ఎలా ఉన్నారు? అందరూ బాగానే ఉన్నారక్క. అక్క, ఇన్స్టిట్యూట్ నుంచి కాల్ వస్తుంది, నేను మాట్లాడేసి వస్తాను. హలో. అవును సార్, నేనే మాట్లాడుతున్నాను. ఈరోజు నేను ఇన్స్టిట్యూట్కి రావడం లేదు సార్, రేపు వస్తాను. వచ్చాక కలుస్తాను సార్. సరే, ఓకే. వివేక్, ఏం చేస్తున్నావు? జాను ప్లీజ్, కనీసం ఇప్పుడైనా నాకు మాట్లాడే అవకాశం ఇవ్వు. వివేక్, ఇదేం బాగాలేదు. ఎవరైనా చూస్తే అస్సలు బాగోదు. నన్ను వెళ్ళనివ్వు. జాను ప్లీజ్, రెండు నిమిషాలు మాట్లాడి. సరే చెప్పు, ఏం మాట్లాడతావు? నాతో ఎందుకు పెళ్ళొద్దంటున్నావు? దానికంటే ముందు నా ప్రేమను ఎందుకు కాదంటున్నావు? సరే, నీ ప్రేమను అంగీకరిస్తాను. తర్వాత ఏంటి? మా వాళ్ళని ఒప్పించి నిన్ను పెళ్లి చేసుకుంటాను. చేసుకొని మా అక్కను ఒక స్టోర్ రూమ్ లో పడేసినట్టు నా కోసం ఇంకొక స్టోర్ రూమ్ కడతారా? నన్ను కూడా అక్కడే పడేస్తారా? అలా మాట్లాడుతున్నావు ఏంటి జాను? మరి ఇంకెలా మాట్లాడమంటావు వివేక్? ఆల్రెడీ ఇంట్లో మా అక్కకి దక్కుతున్న గౌరవం చూస్తున్నాను కదా. మా అక్కకి లభిస్తున్న విలువ నా కళ్ళకి కనిపిస్తుంది కదా. అన్ని తెలిసి కూడా నీతో తాళి ఎలా కట్టించుకుంటాననుకుంటున్నావు? అన్ని తెలిసి ఈ కుటుంబానికి ఎలా కోడలుగా వస్తాననుకుంటున్నావు? జాను, నేను నీకు ముందే చెప్పాను, వదిన పరిస్థితి వేరు, నీ పరిస్థితి వేరు అని. సరే వివేక్, మా ఇద్దరి పరిస్థితి వేరు, ఒప్పుకుంటాను. కానీ ఒక్క విషయం చెప్పు, మా అక్కను అలా స్టోర్ రూమ్ లో పడేస్తే ఇది తప్పు అని ఏ రోజైనా ఎవరికైనా చెప్పావా? జరుగుతున్నది అన్యాయం అని ఎవరినైనా నిందించావా? లేదు. అమ్మ మాటని గౌరవించాలి, పెద్దమ్మ మాటకి విలువివ్వాలి అని ఆగిపోయావు. రేపు మనకి పెళ్ళయ్యాక కూడా ఇలాంటి పరిస్థితి వస్తే ఏం చేస్తావు? నోరు కూడా తెరవలేవు. అది నాకు ఇప్పుడే ప్రత్యక్షంగా అర్థమైపోయింది. జాను, నీ వరకు వస్తే నేనెవరినైనా ఎదిరిస్తాను, నీకోసం ఎవరితోనైనా పోరాడతాను, నీకోసం ఎవరినైనా నిలదీస్తాను. ఈ మాటలు చెప్పుకోవడానికి బాగానే ఉంటాయి వివేక్, చేతుల్లో మాత్రం అమలు కావు. దానికి గొప్ప ఉదాహరణ ఇప్పుడు మా అక్కున్న పరిస్థితే. ఎంతసేపు వదిన లైఫ్ తో కంపేర్ చేసుకుంటే ఎలా జాను? ఈ ఇంట్లో ఎవరికి ఎలాంటి స్థానం ఉంది, ఎవరిని ఆకాశానికి ఎత్తుతున్నారో, ఎవరిని పాతాళానికి తొక్కుతున్నారో అన్ని విషయాలు తెలిస్తేనే కదా నేను ఇంటికి కోడలుగా రావాలో వద్దో నిర్ణయించుకోవాల్సింది. ప్లీజ్, అనవసరమైన అపోహలు పెట్టుకుని బంగారం లాంటి జీవితాన్ని నాశనం చేసుకోకు. ఏవేవో కారణాలు పెట్టుకుని నీ మనసులో ఉన్న ప్రేమను నువ్వు చంపేసుకోకు. ఏమైంది మామ్? ఏం లేదురా, ఈ గదిలో నువ్వు తప్ప ఇంకెవరు లేరు కదా. ఇంకెవరుంటారు మామ్? నా గదిలో నేనే ఉంటాను, వేరే వాళ్ళు ఎందుకుంటారు? మరి వేరే వాళ్ళ గొంతు వినిపించిందేంటి? వేరే వాళ్ళ గొంత? అవును, ఇంకెవరు మాట్లాడుతున్నట్టు అనిపించింది. ఓ, అదా, నేను ఫోన్లో మాట్లాడుతున్నాను మామ్, స్పీకర్లో పెట్టాను, మేబీ ఆ వాయిస్ వినట్టున్నాను.